주방일 하던 엄마, 너무 더워서 에어컨을 바로 켭니다. 시원하다며 정면으로 바람을 맞고 있네요. 큰일 납니다. 에어컨 속 곰팡이가 엄마 폐 속으로 침투하고 있어요. 레지오넬라균과 곰팡이가 까맣게 가득 찬 에어컨 내부입니다. 환기 없이 켜면 세균이 5배 더 강력하게 전달되죠. 에어컨 틀기 전 딱 3분만 창문을 활짝 여세요. 3분이면 나쁜 균들이 집 밖으로 모두 빠져나갑니다. 가족 건강을 위해 3분 환기 약속 꼭 지키기로 해요. 맑은 바람 맞으며 오늘도 건강하고 행복하게 보내세요. 소중한 우리 가족, 맑은 공기 속에서 매일 함께 웃어요.